ครับผมพี่น้องครับ สวัสดีครับทุกๆท่าน กำลังอยู่กับบ่าวมีในยูทูบช่องอีสานบ้านกูเอง แบบนี้รับบ่ได้พี่น้อง คือบางท่านก็คอมเมนต์เข้ามาว่าตัวผู้เป็นตัวกัด บางท่านก็คอมเมนต์เข้ามาว่าตัวแม่เป็นตัวกัด บ่าวมีเลยบ่เข้าใจนั่น เห็นบ่นั่น กัดมื้อคืนนี่ คือ เนี่ยเบิ่งเอาพี่น้องนี่ กัดลูกตาย บ่ฮู้ว่าตัวผู้หรือตัวแม่ ก็คืออยู่นำกันมาเกินใหญ่แล้วนั่นนะ บ่าวมีบ่ฮู้ สิ่งที่เฮ็ดได้ก็คือ เนี่ย ก็ต้องเลี้ยงไปจั่งซี้ ก็บ่ฮู้ครับว่ามันเป็นอิหยัง นั่นครับ นั่นครับพี่น้องนั่น บ่าวมีว่าตัวแม่เด้ ผู้ลางคนก็ว่าตัวแม่ ผู้ลางคนก็ว่าตัวผู้ เอ้า มันคือสิกัดลูกได้วะ มันก็คือใหญ่แล้วพี่น้อง แบบนี้เฮาต้องแยกบ่พี่น้องนี่ ตายเลยเด้อครับเด้อนี่ เรียบร้อยแล้ว บ่าวมีสิเอาลงช่องนั่นล่ะ คันผู้ใดฮู้ก็บอกมาแน่ว่าเป็นหยังมันจั่งกัดลูกมันตายพี่น้อง คันลูกใหญ่ขนาดนี้แล้ว เอาบอกบ่าวมีมาได้เด้อครับเด้อ เอา ก็ว่าอดก็บ่ให้อดนะ นี่ล่ะพี่น้อง บ่าวมีมุดมัดหม่องนี่ล่ะ คือมันบ่ทราบสาเหตุแหม มันกัดเพื่ออิหยัง คันว่าอาหารก็เต็ม เนี่ย อาหารก็ยัง เอา ขอบคุณครับพี่น้องผม พ้อกันคลิปหน้า ทุกไลค์ ทุกซับ ทุกการติดการตาม คลิปนี้ก็สิลงนี่ให้พี่น้องแนะนำมาเด้อครับเด้อ ว่าบ่าวมีควรสิเฮ็ดจั่งใด คอกอื่นมันก็คือบ่กัดวะ เดี๋ยวให้เบิ่งอีกคอก คอกใด เนี่ยมันบ่กัดน่ะแหม มันบ่กัด คือจั่งใด โอ้ แยกตัวนี่ออกแล้วเนี่ย มันก็ยังดีๆอยู่เด้นี่ นั่น ยังดีๆอยู่ คันว่าคอกนี่ คันว่าคอกนี่ คอกนี่ เอา กัดกระโปรงขาด คอกนี่ก็ดีๆอยู่นี่ แม่กับลูก บ่เห็นว่าสิมีปัญหาอิหยัง โอ้ย ตาย บ่าวมีใส่ อันนี้ก็ใหญ่ ใกล้อันนี้แล้วเป็นหนูรุ่นพี่น้อง อันนี้ก็ใกล้สิได้ขายแล้วล่ะ คันผู้ใดสนใจก็จั่งว่ากัน บ่าวมีไว้แจมไว้ได้ มันจั่งขุดดี อัปเดต เนี่ย อันนี้ก็บ่ออกลูกจักเทื่อนี่ เออ บักเคาะหัวลึงกันนี่ เออ บักหัวโป บักหัวโป บ่ออกลูกจักซาด ก็บ่เป็นหยังครับ คือมันสิเป็นย้อนบ่อนี่บ่อเดียวนี่ มันเป็นตาเหลือใจแท้ เนี่ย มันเป็นจั่งใดยังไปฆ่าลูกเจ้าของ กัดลูกเจ้าของจั่งซี้ กูก็มาเหลือใจแท้ ตายเลย เรียบร้อย เอาไป ขอบคุณครับพี่น้องผม ก็ต้องแก้ไขกันต่อไปแล้วครับ ขาดทุนย่อยยับ บ่าวมีเย็นนี่ ฮู้